বউত জাতর জিকির বাজারো বারইছে। কত জাতর জিকিরর বাজার আইছে। কুনু জিকির কেউ করতে গিয়া বাঁশো উঠিয়া ফালাইয়াও কররা। কুনু জিকিরে ফাল মারি পীর সাবর উপরে কাইত অইয়া পড়রা। একদিন একে কইলে, "এই বাঁশো কে?" কয়, "জুশে উঠছে।" এতে কান্দাত কারেন্টর খুঁটা ইগু দেখলে না। এত জুশ গেছিল। বেজার অইন না জানো। জিকির ইদানিং কত জাতর যে পাইছে, মাতইন না? হ্যাঁ? এটা জিকির করতে যেতা গান অকল গায় বাবা, শয়তানে কয়, "বউত দিনে আমার বন্ধু পাইছি।" নাউজুবিল্লাহ। শয়তানে কয়, "বউত দিনে বন্ধু পাইছি, মরণকালে ঢুলবাঁশি বাজাই।" নাউজুবিল্লাহ। মৌলানা সাবে গান গাইরা, "মরণকালে ঢুলবাঁশি বাজাইও, তরিকার ভাইও।" নাউজুবিল্লাহ। মরণকালে ঢুলবাঁশি, আমি কইতে হাওটা নিলায় না কেনে গো? নাউজুবিল্লাহ। ঠেলা দুইটা দি। ও আজও উঠিয়া ওতা গান গার আর জিকির করে, লা হাওলা ওয়ালা কুওয়াতা। ইল্লা বিল্লাহ। এদিন আরো কথা কিতা শুনলাম, পানি গড়গড়াইয়া পড়তাছে, বাবা আমার। জিকির বারইছে। পানি গড়গড়াইয়া পড়তাছে, বাবা আমার, তাই ডাকের বাপে। কত বড় বৈতল চিন্তা। ওতা বারইছে, ইটা অইলো জিকির, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ফাযকুরুনি আযকুরকুম। বন্দা, তুমি যদি আল্লারে স্মরণ করো, বিশ্বাস রাখিও, মওলা তুমারে স্মরণ করো। সোনা ভাই, এনে কুনুদিন আইলে আমি সামান্য মাতিমু। জিকির কারণ করইন জানো, জিকির করতে গিয়া হক্কানি সিলসিলার যে কুনু একজন বুজুর্গরে অনুসরণ করি আপনে জিকির করউক্কা। মাত বুঝছইন না? হক্কানি একজন অলি আল্লারে অনুসরণ করি আপনে জিকির করউক্কা। দেখবা নে, ই জিকিরর দ্বারায় মনর মাঝে প্রশান্তি লাভ করবা, দুনিয়া এবং আখেরাতর সব ঝামেলারে আল্লায় দূর করিয়া দিবা। সুবহানাল্লাহ। বিশেষ করি আল্লার অলি অকলে দমর জিকিরর যে অভ্যাস করইন, ইটা মানুষর লাগি খুব দরকার। শ্বাস টান দিতে লা ইলাহা, ছাড়তে ইল্লাল্লাহ। ইগু অভ্যাস সবে করার দরকার, দল মত নির্বিশেষে সবে করইন জানো, কারণ ইখান আমার পীর মুর্শিদে কইতা, মউতর সময় মানষর আত, মুখ, চউখ, জিব্বা সবতা বন্ধ অইযিবো, খালি বাতাস আইবো যাইবো। ই সময় আপনার দমর জিকিরর অভ্যাস থাকলে ইমানর সাথে জমিন তনে বিদায় অইবো। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। আমার ভাইয়াইন্তে বড় খুশি অইছি হুনিয়া, ব্রাহ্মণগ্রামর এক বন্ধু, তাইন লন্ডন প্রবাসী, আমার ইমাম সাবে কইছইন যে আল্লার বন্দায় এই মসজিদর লাগি তাইন তান তানরে উৎসাহ দিছইন। মসজিদ ইতিপূর্বে ভাঙ্গা অইগেছে, নতুন করিয়া গড়িয়া দিবা। কউক্কা, অইতো নি? ইনশাআল্লাহ। অউ যে মাহফিল আইজকে অইছে, আমার হিসাব তনে বাদ দেউক্কা। আল্লার অলির আওলাদ ই জমিনো আইছইন। হক্কানি একজন আলিম যুদি কুনু জমিনেদি আটিয়া যাইন, এরার কদম জমিনো লাগার খাতিরে আল্লায় কবর আজাবরে মাফ করি। ইটা মনো রাখইন যান। ই মাহফিল করইন যান, ও ভাই, দুশমনি তো যারা আমার লগে আর তুমার লগে, দোয়া করতে একদিন কইলানি, "আল্লাহ ফুলতলি মসলকর সব মুর্দেগানরে মাফ করি দেও। আল্লাহ কওমির একটা কেউ মাফ কইরেন না।" ইলা কইছইন নি? সারা বেজাল। সোনা ভাইয়াইন, নেকির মাহফিল যে করবো, যে করাত যাইবো, তারে উৎসাহ দেইন যান। অন্তত পক্ষে আমার এক ভাইয়ে তো নেকির কাম করে, ঠিক না? ঠিক না? হিংসা বিদ্বেষ সব তাওরা। আর কতদিন ইতা গুতাগুতি করতা রে বা মুসলমান? আইজ মোল্লাইন্তর, আইজ মুসলমান অকলর গুতাগুতি, কুন্টাকুন্টি, কিলাকিলির কারণে আইজ বিজাতি অকলে আমরারে মারার মতো দুঃসাহস পাইতা। ঠিক নি? আল্লার দোয়াই দিয়া কইয়ার, আর দলাদলি গ্রুপিং আমরা চাই না। বাদ দেও ইটা। বউত ক্ষতি অইগেছে ইসলাম আর মুসলমানর, আর ক্ষতি খান অউক না। ঠিক নি না? ঠিক না? আল্লায় আমরারে নেক সমুজ দান করতা।